Deino to bhagava darana ya dhamma dididi Deino to bhagava darana ya dhamma dididi To bhagava jano doi Kukwaya adhaya mikuya seman pshita payamya swadhi To bhagava bodhi manna khanwa miwe liinto disandhya godi dhamu yue Pelengga dadaha, singama dadaha, animita dadaha, rasayana dadaha Azabala dadaha, mudana dadaha, rasayana dadaha, sajita dadaha, thana panakpaduwe Hiroda bladama bhagwinsa do muge bhado payamya swadhi Dino dungse dabo nito iwe gama neibang di hudo dongam bodu Kumyau do muge bhalivi Deino dungse dabo nito khanda sema Chonyin yau dino mudi didado Neibang di hudo gande bego nante do muge bhalivi Taranaya kone lata dutam yata dawa bhoshimya wini doko Tungse dabong nito ipe gama naibhan dihuta bhimma ka imya to naibhan shanta ko Nyemao bhyubha nain si jin lo ngatama Naibhan yao chong diya to miya bongo di di homin to muka bali bhi Kambhagavan dan to chino miya phaya a Miyamagam Paya Devi Dodo Di Nyamo Kaya Vasi Mano Chileye Insali Nyujo Leso Muga Shikho Unyo Jabha Dodo Di Nyaswa Paya Paya Pendo Paya Lili Hoteya Nabi Dama Paya Lili Sekajama Tini Tadanaro Degiri Nethong Ngaya Ngazai Chakku Koza Dari Tantungya Kunasai Lego Dhuri Labi Jho Shiyani Ngaya Dola Nethong Satonguni Janita Amadadana Amadadana Kudu Ispanshin Pse Midazumya Pse Jalo เนี่ยเป็นตัวมีบาดเจ็บผู้ความยากุอุทิศบางเดือนยี่สิบลูกยานเด็กก็อ้วนจอสูยามาโดนดังแต่เอาจีเนียมกำปวยอยู่มีดาสุมันเลยมีเนี่ยหัวใจดังโดดเด่นดูอาชีสุยจะมีทำมีเนี่ยมีดาสุช่วยที่เทใจเสียจวบมันเลยเนี่ยทำมาวันสองเพื่อปกปิดสิบปองกันกูดูมีลูกจ้าจีพี่บาดเนี่ยจีเนี่ย เป็นโดยานเด็กอายามาเลพี่จ้องเด็กอายามาเลพี่จ้าโดถ้าใครอยู่องค์จอดูถึงมาอีโดนั่นเดี๋ยวมีตาดูมีอามาโดเป็นโดยเพื่อนมุนีที่มาพี่ยานองอาเจลีบีอีโดมีมูลีดันเดียมาเราเป็นโมวาด้วย ลุงเอลีจังอาดีลูดังว่าแกบีบีเพี้ยบมาเนี่ยอริยวันดานนั่นก็ยิ่งจ้องจ้องอ่ะด้วยอาจารย์ลวดดาลีมาบุญเนี่ยงานติดต่อนวากรรมะยาวิจารณ์บิวบินยี่ด้วยลูดาวิงานติดต่อนวากรรมะธรรมบูชาลูดาวิจัดตรงที่นวากรรมะเจ้าเสียรออาตาธนาบิดอนิยามลวดดาลีลิว อาตมีเนี่ยนั่นเองตอนนวากรรมมาดูดีดีมีชาวเวทาตอนเบสิอุสาเดมาทุนนลุตาธนารอเดมาอนุกรรมมีการช่วยอุปชินเนี่ยยุ่งนะแกจะต้องมีตาสุมยาพิบาลเรากำมาตั้งแต่ระบุได้กุยมาพยานตาธนามาส่งด้วยลุ มีมีดอกเบี้ยสิอุตส่าห์กูเลยยาออกชาดันยาออกชาลุยยาเสียดอกเบี้ยสิอุตส่าห์กูเลยต้องสวยแดดแดดมีตาสุดีไปดูมาดันเต็มเลย
ชาเลชาเดชาเดเปียสิอุสากูญุญญะเนี่ยโหตรงอ่ะโพสิญญีสุตะโลบ่สาตะเมียเมสินทาตะเมียเป็นอเป็นกุตุเปียวปิตะเมียกุตุเป็นเนี่ยสาเลซาทาเลดาหลุเลตุมาต่อมาทินสุตะโลไอ้ตรงอ่ะเมลาโพสิญญีพ่อนี่น้องๆเลี้ยงๆอ่ะโซเดสกะลุงนี่เนี่ยบาตาอีสกะลุงนี่หลุบ่ ဒီဥစ္စာတွေရှားလဲရှားဓမ္မရလက်တာဖြင့်ရရှိအပ်သောပြည့်စုံဥစ္စာကိုဘိုင်းအဖြစ်နဲ့သာသနာတော်ကြီးမှာညှို့နှံနေအားလုံးဘုရင်တို့ရဲ့ယန္တကယမတွေမြတ်တော်အဖြစ်ဘုရင်ကိုအကြောင်းရင်းခံပြီးတော့ကုသိုလ်စေတီအများကြီးဖြစ်ကြကုသိုလ်တရားတွေတိုးပွားခွင့်ရကြတဲ့ဥဒ္ဒေချက်တွေတွေဝင် ဘုရင်ဒါနာပြေလုံငန်းမှာဘုရင်တို့ဘုံမှာဓမ္မတန်ရောစဉ်ထားပေးကြတယ်။တပည့်တော်တဖက်တလန်းကရှင်ဘုရားဒါနာပြည့်တဲ့နေရာမှာထောက်ပံ့လိုခြင်းယဟန္တကယမသာသနာအမွေခံယူထားကြတဲ့ပုဂ္ဂိုလ်တွေပေါ့။ယဟန္တကဆိုတဲ့သကလုံးကဒါယိဆံအေဒီနာရီထာယကယဟန္တာယကဆိုတာ ကျောင်းလျော်စွာပြီးကံဆောင်ကျလူတန်းမှုတွေအမြဲတမ်းပြည့်ကွင်းရတဲ့အတွက်ဒါကြောင့်ယဟန်တကလို့ခေါ်တယ်ကုသိုလ်စေတီမြဲတဲ့ရှေတန်ကပြည့်ပြီးဆောင်ရွက်နေတဲ့ဆောင်အားတွေရှိလို့ဒါယကလို့ခေါ်တယ်အဲဒီတော့သာသနာတော်မြတ်မှာပရိယတိသာသနာပြည့်လုပ်ငန်းပฏิပတ်တိသာသနာလုပ်ငန်းတွေကိုဆောင်ရွက်တော်မူကြတဲ့ဆရာတော်သံဃာတော်အရှင်မြတ်တွေ သာသနာကျိုးကိုဆောင်ရွက်နိုင်ဖို့အတွင်းရည်စိတ်တန်လို့ပြည်နိဗ္ဗာန်ကိုအာရုံပြုကာလူတန်းကြတဲ့ကုသိုလ်ရှင်တွေဒါကြောင့်မို့လို့ယနေ့မိမိတို့ရဲ့ဘဝတသက်တာမှာခဏခဏဆိုသလိုအမှတ်ရဝယ်လေးဒီအာရုံပြုစရာလေးဒီနှလုံးသွင်းစရာလေးဒီဝမ်းပန်းဝမ်းမတတာကြည်နူးစရာလေးဒီဒါလေးတွေစိုက်ပို့ထားကြတယ် ဒီကုသိုလ်ကောင်းမှုလေးတွေညာနောက်ဆုံးခန္ဓာကိုယ်ကြီးရဲ့ကံကုန်လို့သိမင်းနဲ့ရင်ဆိုင်ဖို့နီးလာတဲ့အချိန်မှာအာယုံပြုစရာလေးတွေကသိပြီးတော့ဒီစွမ်းလေးတွေကကိုယ်အတွက်အနိကမိတ်ဆွေဖြစ်တဲ့ယက်တီပေးလိမ့်မယ်။သင်ပင်နေဘယ်ကကမှာဘယ်နေရာမှာဘယ်လိုတာနာပြုလုပ်ငန်းတွေပြုလုပ်ထားတယ် သံဃာတော်များတရင်သုံးဖို့လေကြောင်းကြောင်းတို့ဒီကမ္မထာအားထုတ်တဲ့ရန်တော်များတဲ့အားထုတ်တဲ့ဓာတုမဲ့ကြောင်းကြောင်းဒီပရိယတ်ဒီဝန်ဆောင်သူရိယတ်ဒီသံဃာတော်များတရင်သုံးမဲ့သံဃာတော်သံဃာဆောင်ဒီဘုရင်တို့ဒီကရောက်လို့ရှင်နေဆိုရင်သံဃာတော်များစာဖတ်ဆောင်တစ်ဆောင်အုံးမြတ်ချပြီးအဲ့ဒီမှာစာပေဒီဆောက်ဖို့စီမံလှမ်းပြီးတော့စီမံထားပါတယ်သံဃာတော်များစာဖတ်ဆောင် အဲ့တော့တည်တံတော့ပုဂ္ဂလိကရမရှိပါဘူးဘုန်းကြီးရဲ့လူတန်းအတော့နဝကမ္မတွေကဘုန်းကြီးကဒီဆောက်တကားရမတွေကုသိုလ်ဖြစ်အောင်ပရိသတ်သာသနာတွေအနည်းဆုံး ခန္ဓာပြီလို့တကြံပြီတာနဲ့ဘုရင်သာသနာတွေအနည်းဆုံးတန်ခါး90လက်ရှိတန်ခါးတော့30ကျော်လောက်ရှိတယ်။နောက်တဲ့သာသနာတွေလင်္ကာဆယ်လောက်တန်ခါးလင်္ကာ60ခုနှစ်ဆယ်လောက်ဖြစ်သွားပရိယာပတိမတ်သာသနာအကျိုးပြုလုပ်ငန်းလေးတွေကိုတာပုံပြီးသွားမယ်ကိုကိုကျေးဇူးပြုနေရတဲ့တရားဓမ္မတွေကျေးဇူးများတဲ့မကများအောင်ဘုရင်တို့မရှိတဲ့နောက်ပိုင်းမှာဒီသာသနာတော်ကြီးကိုပခုံးပြောင်းနိုင်တဲ့ပုဂ္ဂိုလ်တွ
ไอ้ปริยัติสาธินได้ที่กูตะการะมาดิคณะกันต้องไปยาเลยสาธินได้ตาสาธินได้ที่กูต้องมาไปยาบ้าเป็นว่าไงดีกับสาธินได้วันไหนสาธินได้มานี่ละก็ได้จะสาธินได้เยอะเสียงมือกูกันใจยะทำบุญจริงจังตาหน้าดอยดีจริงจริงมีอะไรไหมเอาไปอารมณ์สุดเลยได้ขามากูไปกูตัวยาอ่อนอยู่ลุตาบ่เปล่าเลยมาได้เลย
Obang kudu. Mimi ye paisan ne ko bai. Tumya bai mo bu no. Ebe ko bai. Suan li di niyare niyare ma. Pinya ne bere ma imba ya bai ka bai tai bai. Uye leya mo ye sade ya yodu. Pinya loga re ma. ตาตะบี้ก็ไปสั่งตัวปัจฉิดิบาพะยาโหลเล่นอยู่ทุบญาณไม่มีแต่แก่ตัวตะบี้ก็ปัจฉิหลุเล่นอยู่ทุบเลยแต่คําว่าถ้าปัญญาเนี่ยเล่นอยู่ทุบญาณได้ตบกาไปโหลไม่อยากไส้มาตาไปโหลอยากเลยปัญญามาไปโหลไม่อยากไปโหลไม่อยากเลยปัญญาชีได้โกตรงโหลซวยโหลชีบ่ด้วยแต่ตาตรงซวยบ่ด้วยมิมิเนี่ยบวชปัจฉิดิเห็นได้บ่ด้วยปัจฉิดิสุดท้อ ปรมะอายุเนี่ยจี้ได้ขณะมาอ๋อบวชตบวชตะเนตะเนสารตบวชด้วยบาเวตบวชนี้พูดได้บ่สาวุตวะอาสาจะဖြစ်บ่ล่ะတော့กังกะปั่นปูปี้หลุဖြစ်บ่ล่ะတော့กังจุติเวกังจุบิติเวหลุตบวชบ่นั้นเลยไล่เปลี่ยนတော့เลยเวอัตตะฤทธิตักกายะฤทธิอาเปลี่ยนတော့ไอ้ปิสิอุสันเนี่ยปัตติเวซ้วยเสียจ้องไม่ชี้တော့ ဟုတ်တယ်လားမှန်ပါဗျာကိုယ့်ရမိဘတွေကိုယ့်ရဆွေတွေမျိုးတွေကလည်းပဲအိန္ဒိယတွေပစ္စည်းဥစ္စာတွေကိုအားလုံးသုံးဆောင်မိဝဲပြီးနောက်ဆုံးမှာပြစ်ထားခဲ့ရတယ်လို့ပဲကိုတို့လည်းထုံနီးတူစွာတနည်းကြလို့ချင်းပြစ်ထားခဲ့ရမှာပါဘာယုံးလည်းတကယ်ပိုင်ပစ္စည်းမှာမဟုတ်ပဲယူဆောင်သွားလို့ရတဲ့ဥစ္စာမှာမဟုတ်ပဲဟုတ်တယ်လားမှန်ပါဗျာအနုကာမိကဥစ္စာစင်ကမဥစ္စာဆိုတဲ့ဥစ္စာတွေမ
ตาลุงตาเนี่ยมาไข่เมียตัวนี้ที่ชี้ท่านนี่แหละปิสิยานุกามิกากูตัวเก่าน่ะปิสิตัวเจมิชิบแต่ลุงตาเนี่ยมาไข่เมียตัวนี้ที่ชี้ตัวไปแล้วก็ไปยังอาตีนุเลมียาบุคุดูได้ไหมเราเต็งเต็งไปลุเลมียาบุมีลงเลมบานเนี่ยวิจารเลมบานตัวนี้กูยังตัวบิวงาบาดูแม่กินชินลุยาเชียร์ละปิสิกาโกเป็นปิสิอุตังกูลุงตาเนี่ยกูตัวเก่ามุรี สิ่งที่มาอุตส่าห์รู้ชาวราอุตส่าห์รู้ไอ้ที่อุตส่าห์ได้จารับเบสิได้ยุลิออนได้ชาวราอุตส่าห์รู้แต่การนั้นยุ่งนั่นท่านนั้นจะเอาตัวอะไรสิเบสิได้เป็นยังจะเนี่ยมันยุ่งนั่นท่านนั้นยุ่งชาตัวอะไรสิแต่การนั้นผมไม่รู้นะที่การยุ่งตัวอะไรสิดีแต่ที่เดียวมันยุ่งนั่นได้เบสิอุตส่าห์ได้ไอ้ตัวลูกชิดตั้งตัวอะไรสิอะไรเดียวมาใครมีตัวเบสิอุตส่าห์ อันนี้มันยุ่งนานท่าเด็กมันใครมีตัวเบสิอุตส่าห์นั่นลงตาเดียมันยุ่งนานท่าตัวเบสิอุตส่าห์กันกูไปนั่นเบสิโลกูกูไปอุตส่าห์ขณะอายุยืนยืนมาวันตาจีนูจีอาเพื่อได้กูตัวสิไปโน่อารมณ์เราขณะตัวเราได้จีบละสกุลนั้นมีสกุลนั้นก็ชาวเวสุตองเลยเบสิดีดูแต่ท่านเนี่ยมาแต่ท่านมา ช่วยบุญก็ช่วยบุญงวยบุญงวยเสียบุญไปเรื่องยาบุญดีบิสิอุตส่าห์ดีนะจีดีเนี่ยมีองค์มีอาตัวสิซาดีอาทิตย์มาดูเนี่ยมีดีบอกว่าเลขาเป็นเราสุจิตากันได้แล้วน้องก็เอ็ดเอาก็จีแล้วตัวมีบ้านนับบังกันเลยไม่ใช่ตัวตัวเป็นยาดีนู้นเป็นอะไรมาแล้วมาแล้วคุณละมาเป็นที่นอนว่าชัดเอาสมะ แต่อยู่ไรอยู่ไม่แต่อยู่มีอยู่ไม่ใช่เลยตัวเบสิอุตส่าห์ได้จีบตัวเสียงได้มาเป็นรูดด้วยแต่เลยโอ้ไงยังไม่บ้านไงยังบุรีพ่อเลยสวยดีมือดีตัวนั้นก็บ้าไม่อยู่ด้วยจะบ้าบ่ล่ะท่านอาจจะเข้าเลยนะงานดีเบสิมันในเมื่อเด็กอากงรู้อยู่ไหมงานเราก็บ้าอากงอยู่ไหมเหรอเบสิดีอากงเองนี่นะก็ตัวนั้นยังเป็นยี่ไอชิมาที่เขาลองเจ็บยันเนี่ยตัดที่จะจองเองเองมาเองมีเนี่ยมาอากงรู้ทุกข์ใครเนี่ยตัวก็แสดงคนนี้ตัวกูสาวอีดอม
ကိုလည်းစေစကြည်ဒီမန္တိကြတဲ့အကုလုံးအသီးသီးအနာမေစာရုပ်သနဲ့အနာပြီးတော့ကိုကောင်းကိုကိုရေးပြီးတော့တစ်ခေါက်ဆိုးရောင်သင်္ကန်းရောင်ပဲတောထွက်ပြီးဓမ္မထံဘာဝနာနဲ့ပျော်မွေ့သွားခဲ့ချစ်ချစ်သေးသူတော်ကောင်းတွေရပါဘာဘာကိုဆုံးလှခြင်းတစ္စည်းကိုဆုံးလှခြင်းလောကကိုနောက်ခံခြင်းဆိုတဲ့ ส่วนอาลีดีกุฎีกวาชีตวนจังนะส่วนษาจีนเนี่ยอโจยะเล็ดดิบ่เนาะနောက်ဆုံးพระอาชิงาพระอาหลองတော်หาอภิเษกเสร็จส่งละไปตะแกกกูสันอภิญญ์ยะได้ยะติဖြစ်ခဲ့တယ်อภิญญ์สกันเนี่ยสุติติจาตวนละคํามาบิมะเปียบิมะเปียอลุเปียลุเปียนะเปียยุเปียเปียเอลุเรနောက်ဆုံးมาตัปปัญญุตาญาณတော်เมียจีย่าတော်มุละพระอาဖြစ်ละได้กว่าโตพระอาไม่ဖြစ်กินบัวมาเอตโลปารมีดิဖြစ်ခဲ့ยะได้ดิพระอาဖြစ်บ่ด้วย นี่ดีปกโกมาสู่ทิศาเลบ้าก็ติโลแต่ปกโกดิอริยาဖြစ်လို့เนี่ยปกโกมันเลยมาดูดิมิมิย้าอ๋องเลยบาลุยามะชาพวยามะจ้องเลยบาลุยามะชาได้ยัดตะละลงပြီးတော့กันปีกันอจุปีตะละยามาบ่กันก้องเนี่ยปกโกเนี่ยก็ဖြစ်ชินน่ะหลุชินน่ะอกลงဖြစ်นี่ล่ะหลุนี่หลุได้ยายน่ะเว้ย เสนากองแก่ล่ะกูอติกะเสนากันนี่ก้องล่ะแก่ด้วยตาจ้ะดีกว่ามาดูล่ะဖြစ်ပြန်တော့လေလူအတိုင်းဝိုင်းထဲမှာပြည်စုံနဲ့အတိုင်းဝိုင်းမိဘတွေလာဖြစ်ကိုဖြစ်ခြင်းနဲ့လုပ်ငန်းတွေဘာနေမြအားလို့လက်ညှိုးထိုးတာမှန်တယ်မြချောင်းဖြစ်တယ်လက်ညှိုးထိုးတာချောင်းဖြစ်တယ်ဆိုတာအတိတ်ကံကြီးအတိတ်ကံကောင်းလို့အတိတ်ကံကောင်းတဲ့ပုံကိုတွေကပြည့်စုံမှန်လဲဒီထက်မှာကောင်းအောင်ကြိုးစားရအောင်မယ်เนาะဟို
ยอกมาลุเตปุคคุก็บ้ามาไม่รู้ยะไม่ตันหยอดวิตากะยอกมายอกได้กะกาละมาตังฆาโรดิเอ็งชิจั่วละนั่นแหละอาชิพะยาโดกระโสมากระโสบาติยะพะยาตะบี้ดอยอกมาหาอสาห้องตาชิอสาเตไม่ชิบาพะยาเอตระนกระโดเลยตะกระมิกะละตะริยะจะไม่ชินะพุตะริยะมาเอกิสะนี่ป่อยอ ငါကအစာဟောင်းပြလာမစင်ကိုစားတဲ့ပုဂ္ဂိုလ်ကိုဆူတဲ့ပေါ့လေတတိယရှိရောက်ရလဲမှာဝိသကငါကိုအီကိုစောကားတဲ့အကြောင်းပြောပြန်တော့အဖေကြီးတို့အဲ့ဒါလိုမဟုတ်ရပါဘူးသမီးပြောလို့တကအဲ့ဒါလိုမဟုတ်ပါဘူးအစာဟောင်းတာစားပြီးအစာသက်မရှိဘူးလို့ဆိုတာဟာအတိတ်ကကုသိုလ်ကောင်းမှုတရားတွေကြောင့်ဒီနေ့ပြည့်စုံနေတယ်အတိတ်ကအစာဟောင်းနေကြောင့်စားသုံးပြီးတကဒီဘဝမှာပြည့်စုံနေတယ်နောက်တဲ့ဘဝအတ
Kudukan ada di itu macam mana tu dah jauh. Jenuh ya pakai ni di. Asal hongu salo me asal deh masih bau piha. Kena dah muzak bati kan, kena dah muzak bau berdoa sama banyak lu. Entah lu ada biro ma, jenuh ha. Tangan romnya aku berdoa solo ya bade lu biro ma. Nah leh tua cara, mika lah terhiji. Oh, hok deh. Adik aku tu kan bina lengan mabih si tepi tu ni deh. Kan dia ni deh. Terus aku dah baca mahu kan dia jubi guna malay buli. Baca syah surah macam diri diri kuku aku. Jaga orang yang awam awam deh. Diri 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 jaga orang ini kuku aja dah pokok diri. Aku semua. Bina kau jangan yang kan bina semua. Tu yang lain orang mahu ambil ubi. Yang kemalau dah buka tu tahu pini nak boleh. Memang ada lucu deh. Tapi cara memang. Malu piari nalo je, cuma lama. Tapi, nama dia tak gugur semua ni. Nama dia tak suluh je, ni lembing gugur cakap yang lima. Hei, malu ni, jenuh. Tiada yang lekat, tiada mana. Tiada yang boleh terdorong lekat, jenuh bawa mana, mana. Nama dia tak gugur, mana, nuk cuni lu. Hei, dari thalu yang ni, dari thama, dari thalu mian ada siapa mian balik ni. Eh, ratu piari ratu, awak tu nuni ni. Pama awak muka bapa India tu lada kacau lah. Hei, suam nafik, mana kau lada? Mana kau bapa India gua kau lada? Nama, cuma lini tu ada lada kacau. Hei, kau tu kau baca. Kalau nama dia tak buat ratu sumi ya. Eh, doh punya kau dia najis ni ber. Enggan itu dah kan tu, kui am, kui masuk bilat. Kau dia sih ber, dah upsah, lembing piam lu. Ni jalan dijual ada ngaji kan nama tu. Lebih ni, nak tak ni semua lah.
ไม่สู้รบด้วยเนี่ยอาตมาก็อึนทาไปนโมตัสสะโลสู้ยินนี่ก็เลยไม่เผ็ดไปเมียน่ะเปียมุลีเนี่ยอามาปัญญาวรณะงาดีเลยไงๆลีก็ยรณะ 3 นโมตัสสะตุญญะพะยากุณโณตะยากุณโณตังฆากุณโณกูอุยัพพะตะละเสนะดีเดอะไรสิมาปัญญาลักษณะนี้อ่ะเบี้ยมาฐาก็ฐาก็เล็กกะจุจะกายจะเนี่ยดาเล็กกะจุก็ดูทุบิตาดูทุบิตาဖြစ်သွားจ้ะไอ้นี่สิมาตัวตริยะก็อ๋อบ่มาหุจ้ะอะเตมะชื่อแต่ฐาดีผู้ตัวอะเตมะชื่อแต่ตัตตวะอะเตมะชื่อแต่หอดีอาวัญญะเนี่ยก็ဖြစ်แต่ฐาตอมมาตูรอก้องผู้ตีตีดาเป็นนี่ไม่ละจีล่ะปัญญาวรณะเยอะ ကိုရှင်းရှင်းပဲစိတ်ကိုပြန်ရတယ်ရှင်းမငါမှားပါလေ။ငါခွန်းလာပါငါမှားပါပြီ။ငါဘယ်တော့မှသိကိုဒီလိုစော်ကားခြင်းမပြုတော့ပါဘူး။အဲဒီသားရဲ့သူ့ရဲ့အဖေကိုပြန်ပြောပြီးတော့လည်းအဲတော့တလောက်ထိတက်တန်တာကိုနောက်ဆုံးမှသမီးညီတို့ဖခင်ကငါတလောက်ထိကြီးမားတယ်ဆိုတော့ညီတို့ဖခင်ကဘယ်လိုကုန်နေရှိလဲ။အဖေကျမတို့ကိုယ်ကနေဖခင်ကသူ့မြတ်ဖခင်တွေကဲလို့ ตั้วเสียหันซ้องเสียไม่รู้อ่ะบ่กูอภิเรกัยตุ้ยจินเนี่ยเตะน่าจินรู้ดิตะมี้ปิ้นไปโลยาบ่ตะมี้ปิ้นไปบ่มะแน่ปิ้นไปบ่ตึกตั้วมะแน่เบ้มาตั้วเสียไม่รู้บ่กูตะมี้ดีเนี่ยก็ปิ้นบ่นั่นตายีเนี่ยชูเมษาเปียชื่อดอมมะแน่เนี่ยโอเคตะมี้ตะเบกะลิไก่ซ้องบ่ได้ตันเปียตะมี้ดอกดิอีแก่ตุ้ยเมษาดิดิไอ้มาย่องเนี่ยจินตะมี้ดอกกูซ้องชอดดอมบ่มะแน่ปิ้นอ่องเลนอะเลยก็พะยามะตังกาดอมะ ฉันยังมีตะบี้ดอมมาไอ้งูซ้อนซาจ่อดอมมาพะยาอะมโนติดามะลั่นไปตะกะแม่สวาพะยาตีดอมมุนากูเล็กขันไล่แต่อ่าเออนารมณ์ตะทีโตตะทีตะทีอย่างลาบิแล้วพะยาแม่สวาพะยาโหลาบิแล้วก็เนาะแม่สวาพะยามันได้ไปซ้อนซาไปตะบี้ดอมมาจ้ะตะกะโหลชื่อหนีบีตาบ่าอ่าบ่ตุชื่อเลยพะยาโหมาวีตาคะ เป็นทาบีบีรู้สึกเหรอเบรวะล่ะเป็นน่ะเลยพะยะตู่อภิธากาอภิก็สิทธิ์น่ะเป็นทาล่ะงาพะยะตีทามันเนี่ยเป็นอ๋อหุล่ะพะยะจินน่ะไล่ทาพะยะจั่วไปชี้หยอดนี่กาละตะทีจีหาพะยะชินเยซูมาโหน้าท่องอย่างจริงจอกเดดีวิสีตะเก็บมีตาสุดิอาลุตอดตาบาติจาตู่รอก้องมาลีเยอสอ တကယ်အဲ့ဒီကုသိုလ်ပါရမီတက်ကအရိယာတက်ကိန်းသားတဲ့ပုဂ္ဂိုလ်စွန်အားသည်မိစ္ဆာဒိဋ္ဌိကိုတမာတိတိဖြောင့်ပြည့်ပင်နိုင်ကြသူရဲ့စွန်အားလေးကံကုသိုလ်ရှိတဲ့ပုဂ္ဂိုလ်တယောက်ကိုမိပြီးဒီကလာတိန်ကလေးမှာကုသိုလ်ကောင်းမှုတရားနဲ့ပြည့်ဝတဲ့သာသမီတော်၎င်းမိဘတော်၎င်းတကူအရိယာသူတော်ကောင်းတဲ့ချီးထားပြီးဆိုရင်သူ့ကိုအကြောင်းရင်းခံပြီးတော့မိသားစုတွေဘာဖြစ်ကုန်ကြလဲ กุตุฤอัญญาอิเพกกุญญาดาบ่เตยันติรุญญานุยะดะเนปกโกริยะก็มีตาสุติกุตุสิติอัญญาอลอนเนอัญญาปะจักกุตุสวนอานิติอโกติกุงก็ยาชิกุงญาดาติธรรมะเยซ้อนหีเนาะครับยาเยซ้อนหีครับเอ้ธรรมะเยซ้อนหีติพุทธะซ้อนหีตังฆะซ้อนหีซ้อนอ่อบ่ ธรรมบุญญะสวนหีตื่นมีมียงจีเมลาซวาที่ว่าที่มาสีจารอพระยี่ตื่นไปแกบุทธะสวนหีตื่นมีมียงจีเมลาซวาธรรมสวนหีตื่นมีมียงจีเมลาซวาตังฆะสวนหีตื่นมีมียงจีเมลาซวาอริยะกันตะงาทีลาลงมาปิสงยาบุทธะสวนหีธรรมสวนหีตังฆะสวนหีตะโกติจีณะเลยนะปกโกติงาบาปิสิเลยข้าวบะตุเมี้ยนเมี้ยนจิงจอก อริยาဖြစ်တယ်တဲ့อริยาသူတော်ကောင်းများသားနဲ့မှာငါးပါးပြင်စလေးခေါ်ဘသူမြဲမြံပြီးဒီကလာဗုဒ္ဓဆိုရင်ဓမ္မသုံးသံဃာဆိုရင်တို့ကိုနှလုံးသားထဲမှာပန်စင်တပန်းစင်တထားခြင်းကြောင့်ဝိသာခာတိ16နဲ့အရမအငယ်လေးမှာမှာသောတာပါခုနှစ်နဲ့အရမသောတာပါဒီကဲပြီးတော့16နဲ့အရမအိမ်တော်ကြ16နဲ့ကြော်ကြော်လေးမှာ19နဲ့ဒီမှာအိမ်တော်ကြတာနော်အိမ်တော်လေးတက်ကမာလကာရ 23ပြီးတော့လိုက်သွားကြတာဘေးပောင်းဝဉ္ဇဉ်ပုဂ္ဂိုလ်တွေဘယ်လောက်တည်းသူရဲ့ခံတရားဆိုတာ
ตะมี้เด้ตีนตอนละตอนละคําอภิกะตีนได้ถ้าบ่เอ็งวินะก็ปูตอบ่จ้องน่ะอกุลุเปาะเปะตะมี้ก็ตีนไปตุ๊กก็เลยนัวดิก็เลยญาณาทีนเปาะก็เดียวก็เปาะเลยเด้อนัวดิก็ด้วยเนี่ยมาอกุลุจุ้ยจ่อเด้โอ้นัวบ้องลูกมะเน่เปวิทากาทีสุขยอกญาณะก็ตรุเนี่ยกูตั้วเราตีกาตากีตั้งอยู่แล้วตั้วเราแม้แล้วเลยนัวดิมาตะมี้อกุลไล่ลูกยาเด้จ้องน่ะ ตุ้ยกันเนี่ยบะลอจีมาแล้วตัวนัวดิกูตัวเดียวก็อายุเจ้าลูกตะเคียนมาตั้วเลยกระเดกก็นัวดิแล้วช่างคงเจ็บไปไล่จ่าเลยเด้บ้าหมดเลยตริษานี่เนาะบ้าหมดเลยตริษานี่ตองมากุตุกันเสียชื่อเด้ปกูน้าเลยเด้วิทากาตั้วบีลูกเปล่าเลยกระเดกข้าเนี่ยช่างนี่คงพี่แล้วตะกองพี่เด้ก็คงไปไล่จ่าละตะกาก็อะเด้ไปทายะเลยเด้ อกุไล่ตัวมาแล้วเราถีบจีมาท่องชีไปไล่ตาเลยนัวดิอ่ะเราถีบญาปะจ่ะเอ้อล่ะดิอ่ะบายะซ้อนอ่ะดิอดิกุตุยซ้อนอ่ะดิดิกะธรรมะรู้เนี่ยเปลี่ยนรู้ไม่อยากวุเนาะกายอยากวุเปลี่ยนรู้ไม่อยากวุสังอยากวุเปลี่ยนรู้ไม่อยากวุเทยะอยากวุ เอ้ยเปลี่ยนรู้ไม่อยากวุตะกะธรรมะတော့ဘုရားအရာဟုတ်ပါဟုတ်ပါမလားတော့ပြီတော့မလုံးနဲ့မစဉ်းစားနဲ့ယူသွားလိမ့်မယ်ကံအရာကိုလည်းတော့ပြီတော့ငါကုသိုလ်တရားကုသိုလ်ကံကောင်းတယ်ဆိုပြီးကံတော့ပဲပြိုင်နဲ့ခြုံသွားလိမ့်မယ်ကုသိုလ်ခြင်းမလိုပဲကိုဟုတ်တယ်လားတရားကကုသိုလ်ကံပါရမီနဲ့ဆွမ်းအားလို့ဖြစ်ကျင်တဲ့ပြီလုံးကျင်တဲ့အကုန်ဖြစ်နေတဲ့ပုဂ္ဂိုလ်ဟာငါလည်းဖြစ်ရမ
ลูกศิษย์เนี่ยมาเพชรผู้เพชรศิษย์เนี่ยแลมาลูกผู้ Sani kono kono, tani tino libong tau ne tau shi bi duma angada le shi da gu, pea tiyo mea tsa pea mi le, ta ti ji pa lu mi na nyung le, ta bi da pea, ta nga ro mea gu, san jani kaya ma ma le pi ma di ga sai ma kong shi, ta bi da du le dan na di mea lo ta bi da eng zong na ka le ta bi da gu a miu zong jo le pea, eng zong na ka ba go ta le so ta ti ji le ma lu ba ne do le, ya le ba do ti eng lu gu. ပစ္စည်းတွေပြန်နေရလာပါလိမ့်မယ်ဟေးဘယ်သူတို့ကျွန်တော်အိမ်ဆောင်တာပါသင်ပါလို့ငါ့ကိုတားတာလေကုသိုလ်ကောင်းမှုတွေကုံလာများသွားလို့သင်တာသင်တတိတမှာကုသိုလ်တွေမရှိတော့ဘူးအဲ့ပစ္စည်းတွေနည်းနည်းနဲ့ကျန်တော့တယ်အော်နေငါကုသိုလ်ကောင်းမှုတားတယ်ပုဂ္ဂိုလ်နေမနေနဲ့ပြန်တော့ငါ့အိမ်မှာမနေနဲ့ဒါတွေမတတိရအိမ်ဆောင်တာကိုနေထုတ်တာအဲ့တော့မှတောင်းပါနဲ့တတိကျွန်တော်မှားပါပြီကျွန်တော်မသွားပါ
ตาบาบิจนุมาบาละเต็มบ่มาตานากรุณาจิโลจนุเปียวมิบาละงากู้ตัวก้าวมุเนี่ยมาเต็มเนี่ยโอ้ตามิเนี่ยปกโกมันไม่งายันตุจิเวอริยะเนาะอริยะตัวก้าวนี่นี่กู้ตัวเตียนี่เนี่ยปัดติหลาโลชินดีกะละมาตามิเนี่ยปกโกเบลุผิดเนี่ยยันตุโลเอ็นตุโลก็เปียวจุจ่อราไอ้ซ้องน่ะดีกว่าเลยมิรุงายันตุจิเวงากู้ตัวก้าวมุกูตามิงากู้ตัวก้าวมุกูลาพี่တော့ ตาดูคอยมาขอบาเบเน่สร้างชาวมุติยากุมาสร้างชาวบาเบงากูกู้ตัวกองมุติทำยังไงปกติไอ้มาไม่เน่อากูเปลี่ยนชุดอะดาวมาเป็นงูยูบีเดดาวมาบีดอกไอ้ดาวมาเปลี่ยนขึ้นอยู่เพียงเช่นอะแต่ที่นี้เดออามังเงี้ยเนี่ยเต็มมากู้ตัวกองมุติมีอะไรชิบาเน่เต็มลุยเนี่ยเนี่ยปกติละวันอะริยาปกติเดินลุยเนี่ยนี่ยาราเต็มกู้ตัวกองมุติอามยาจีรอนะจีดุมยาลาบาเน่แต่ที่จีเอ๊ะเบสิอุจาริอากูรู้เปลี่ยนยาลามาบ้าเปลี่ยนอะ พยายามรู้มีมาเอกาวจนาตรงไหนเนาะพยายามรู้ลามาบาลูดอกมาบีดอกบุตรเป็นเพื่อนสิได้เป็นเพื่อนจีน่ะก็เพื่อนลามาบ่แต่ที่จีเนี่ยเราเวลามาตัวดังก็มีสองพยายามพอบีดงานพยายามอ่านลองดอกเวลามาบุญนักเพื่อนสิ่งตรงกับคนนั้นเนี่ยคนนั้นละคนนี้เนี่ยทำไมสองสิ่งอย่างตัวดังแก่เลยคนนั้นเนี่ยคนนั้นละคนนี้เนี่ยต้องมีวิธีรู้มีอะไรมีที่บอกว่ามีโคตรอ่านรู้เนี่ยเราเรียนมาบลาสายามะก็สายาย ไอ้เราคนนี้คนนั้นคนนี้พี่เด็กกันกันละมางาดีมันเนี่ยบอกได้ไหม
Ngadi ngaku tu kau muda ya kau tidak. Ngapa tidak sih deh? Bagus tidak sih deh? Bagus udah lih bagainya hari. Jika ya kak ini, teka tetu ni ini sih deh kau coba dulu. Jika ya jitu tuan leh deh kagalama. Jitu zaman aku macamu deh ya. ควรเนี่ยควรเนี่ยละควรเนี่ยหลุดเนี่ยปกติลาชื่อได้ปกติเตยเอามามาบ่าวหนอตาตนาปะกูเด้อกะระมาโตยะตาตนาปะปกติเนี่ยมาตานาปะกาละมาหลุดเนี่ยกาละมาอ๋อปฐมะเราล้อๆเสร็จๆเนี่ยมาอ๋อตีละวันน่ะปกติเอามามาบ่าวล่ะตู้ดองาดีกุตุก้าวมุเนี่ยก็ปิรุเนี่ยกาละมาเสรีนาตุมาปยัตตะน่ะปกติผิดบ่าวอี บ่มาเสนามุซาเสนาอัปปนาเสนาสิรินาตุมาปยัตตะพินตะละตานะบะเมจิโกมุฏฏะสาจิอนุตตะโดลั่นๆจั่วๆนำย่อมะด้อเบิกเบิกกันซ้นเจจิงกุตุกามุโกปิโลจิงဖြစ်บาบิอีกุตุงาเบกะเตชาบากะงาเสนาตุมาปยัตตะบากะศีกะยะกะยีดีอะโกซินตวาบาสิตรีลุเลอธิฐานปิละยะวาวาอะโกซินตวาจาอ๋องาเมียนไลดา งาสิญญ์ดาก็อลุกันปกโกริมะสิญญ์เบ้เนงาสิญญ์ไลดาละกูวันตาจีนุบิตะกาละอัจฉิญญ์ดาลุขอสู่แก่เดตะทีจีเดงาเบยอะลองดอဖြစ်စဉ်นุงาอลุกันปกโกริมะสิญญ์เบ้อลุบิเดกูกะสิญญ์เจ้าจิงจากูวันตาเลเตนทีเตนโกไรงะเลอลุกันอลุเบ้ปกโกสิญญ์โกไรงะเลอริยะตุรากองโตเตนตุรากองเนี่ยญาณะเดปกโก อริยะตุรากองเมียก็หลุดแน่ปกโกสุรติงกุตุกองมุกอัสสะบองเมียวเมียสว่าจิตุเมียบีตะเทจีเมญนามงเหงบาเนี่ยติงเมญนันดาตาปิสุษาเดติงโกจิตุเมียลีเมียปะลาลีเมเปลี่ยนตัวบาเนี่ยไอ้ยาไอ้สัญญะตนะไอ้เปาะปาโมมะเลกะญะกะบงมุซุนะดิโหตะตันเตยาลุกะหมึดท้าเดปิสิดิเปนะตะมุริยามาชิเดตุมาตุหมึดนันติกะเดปิสิอุษาเดบงมุซุนะดิยกุซุนะดิกะเปนะตะมุริยาจ้องเนนัดดิกะ ชุยเลดิงวยเลเนี่ยไอ้เนี่ยมาลาอโกโลอาจารย์เนี่ยมาลาปุถะญาติได้เปียอลุเปตะทิเปียสุดาไอ้ดาเปียนะบ่เอาดล่ะเสดนากองโลกังกองดาบ่นั่นแหละพี่เนาะอลุกันปกโกริยะอริยะปกโกเปียอลุเปปกวาเลอริยะဖြစ်နေတယ်မိမိหลุดแล้วเนี่ยปิสิอุษาก็เลยธรรมิยะละน่ะเตยันทะเปียยะทาดาปิสิอุษาဖြစ်နေတယ်ဒိဋ္ဌဓမ္မဝေဒနိယကံလို့ဆိုရမှာပေါ့ เจตธรรมวรณียกันว่าขวัญเนี่ยขวัญละขวัญเนี่ยเรียกขวัญเนี่ยเรียกมาอจุปิมั้ยขวัญเนี่ยขวัญละขวัญเนี่ยเรียกมาอจุปิมั้ยอจุปิมั้ยกันก็บาลุกันก็ขอเลยไอ้ถ้าธรรมวรณียกันเนี่ยดุติยาวะมาอจุปิมาก็อุปปิสสวรณียกันตติยาวะมาอจุปิมาก็อปรปริยวรณียกันเข้าเลยเนาะตติยาวะก็นี่ภิกษุตันตระเจ้าโลอจ้องญิญญ์ได้กาลมาอจุปิมาก็อปรปริยวรณียกันเข้า อจุไม่ไปတော့ဘူးဆိုရင်တော့အဟောတိကံကံကြီးလေးမျိုးပထမဆုံးအားကောင်းမယ်ဆိုရင်တိတိတမဝေဒနိယကံအจุပေးသွားမယ်ပထမဆုံးပထမစိတ်စိတ်ဒီစိတ်တဲ့ခဏတခုမှာစိတ်ပေါင်းဟာမြတ်တောင်တခါမှာဂတိတသိမ်းမကဖြစ်တယ်နော်အဲ့ဒီဂတိတသိမ်းမှာစိတ်တဲ့ခဏတခုတခုမှာဇောခွန်လည်းကြီးဖြစ်တယ်ဗျအဲ့ဒီဇောခွန်လည်းကြီးပထမဆုံးစိတ်ဒုတိယဒုတိယဒုတိယတဏ္ဍာဇောတာမေသမာစတ္တမတ္တမ ဆောခွန်ကြင်ပထမဆုံးအာကောင်းတဲ့ပုဂ္ဂိုလ်ဒိဋ္ဌဓမ္မဝရဏိယကံဒီဘက်မှာအကျိုးပေးမယ်အကျိုးပေးသိတောင်းသွားလိမ့်မယ်ပထမဆုံးအာမကောင်းဘူးဆိုရင်တတ္တမဆုံးညောက်ဆုံးစိတ်ကသိအာရပန်းရနဲ့ကျင့်နှံ့ပြီးတော့ဖြစ်သွားမယ်ဆိုရင်ဒုတိယဘဝမှာသေချာဖို့အကျိုးပေးမယ်ဒုတိယဘဝမှာအကျိုးမပေးဥပပိစ္ဆဝရဏိယကံအကျိုးမပေးဘူးဆိုရင်အလယ်ဆုံး၅ချက် ဒုတိယတော့တတိယသုဒ္ဓပိစမဆတ္တမဆောအလယ်ဆုံး၅ချက်ဒုတိယတော့တတိယသုဒ္ဓပိစမဆတ္တမဆောအလယ်ဆုံး၅ချက်တို့သည်တတိယဘဝကနေပြီးတော့သာနာတစ်ချောင်းလုံးမှာအကြောင်းညွတ်တိုင်မှာဗာဖြစ်နေမယ်အကျိုးပေးမှာပါဒါကြောင့်မလို့အပရာပရိယဝေဒနိယကံကလွတ်တဲ့ပုဂ္ဂိုလ်မရှိဘူးဒီနေ့အကျိုးပေးကောင်းနေတဲ့ပုဂ္ဂိုလ်ကြီးအပရာပရိယဝေဒနိယကံကြီးအကျိုးပေးတာများပါလား เนาะဒါမကောင်းကြိုးပေးတဲ့ပုဂ္ဂိုလ်တွေကလည်းအပရာပရိယဝေဒနိယကံတွေမကောင်းကြိုးပေးတာတွေအများကြီးပေါ့။ဒီနေ့ကပြောခဲ့တဲ့ကောင်းမှုတရားတွေကိုစူးစမ်းအားထုတ်နေတဲ့ပုဂ္ဂိုလ်တွေဟာချင်းချင်းကောင်းမှုတရားကချင်းချင်းအကျုံးပေးအကျုံးမပေးသေးပင်ညာတော့လဲမကောင်းတာတွေဘာမှဖြစ်မလာဘူးတဲ့။နော်ကုသိုလ်ကောင်းမှုတရားတွေညောင်များစွာအားထုတ်နေတဲ့ပုဂ္ဂိုလ်တရားတွေချင်းချင်းအဲ့ဒီကုသိုလ်ကောင်းမ
Sejin aju mabi tau mabi de aku duri lungwa malaba bude. Aku duri yani juza adu ne bogo di. Aku duri aju mabi minya dura kudu pime lo di kudu di yari beroma malaro u. Ale bino. Aku duri biru ne bogo di. Aku duri sin aju mabi minya dura lebe. Kudu di yari beroma malaro u pime malaro u. Aku duri pime lo dabe. Kajong dali. ยะหังแบบเพียบๆลูแบบเพียบๆมีดิปกโกมาสุตะการะมะเนี่ยกุตุชื่อ สกาลเปียงนี่จ่าละก็อจองยิคันไปพยาก็ตั้วจ่องท่าได้กิษะคนละตาลีเนี่ยไอ้ชิมิงก็มวยได้ตาเนี่ยไอ้ชิมิงตาลีเนี่ยจอมะเยตาลีอถิ่นดอจอมะเยตาลีเนี่ยจอมะตาลีก็วะบะเกนเนี่ยไอ้ชิมิงตาลีอะเม็ดบะเกนเนี่ยคันลั้นๆลี้มามีนี่อ่ะเนี่ยอะเท่เนี่ยอ๋องเนี่ยเม็ดบะกะมาเนี่ยไอ้ชิมิงตาลีก็คนละตาลีเนี่ยหล้นพี่ดอสกาลเปียงเลย ตังเงินเด้แม่งกูงาบ่เปียวกูล่ะกว่ากะตะบะเป๋นเล่ติดต่อเรากะแม่งกูงากู้ตัวฤโลดานะกู้ตัวฤโลดานะกู้ตัวฤโลแม่งกูเปียงมาเปียวแก่เด้แม่งกะดานะโลจังตีละตมะอีหลอปัญญาหลอตูบาเด้ปิตุมาเด้กว่าดานะกู้ตัวก้องเลยไม่ชิโลไม่จีซะเอ้อหล้นเปียวတော့ไปก้องตังเงินเจ้แม่งเนี่ยตัจีเล่บะงาเล่ตัจีเล่บะกว่าจอมมาเยตากะเนาะจอมมาตากะเปลี่ยนพี่รอชีบะเด้ปรมัตต์เนี่ยเปียวเด้หัวปัญญาเนี่ยมีดา มีแล้วตะจีเล่บางาแล้วตะจีเล่บางาแล้วอัตุบางาแล้วอัตุบาบากว่าเด้เออไอ้ชื่อมีตากะเปียวได้งางากะเมียบะกะเดมากว่ามีอวาบะกะมามาดูบุลิอัตุบาจีมาแล้วมาดูบุตังเงินจิเฮ้ตะนี้จ้ะมีแล้วตีมางาแล้วตีมาลิกว่าตีတော့ตีมาบ่กว่าจีตามีมางามาอไคซีรีเนี่ยอะยาจีมีมาตะหยอดเทงาซ้าเสียมาตีมาจ้ะอาชีมีงามาซ้าจ้ะดิค่อมะปกตั้งซีโลมีมามาชี อ่าปิสงนี่แหละหลุดเอ๊ะแต่สกะลงเปล่าสู่ตาโกตุมนาลีอ่ะจ้าတော့พระเจ้าก็ตั้วจอกเลยแต่สอพระเจ้าพระเจ้าရှင်ตาธนาတော်มาตมะตระตมะทีละตมะปัญญาตระเตยะแลตุปิญทีละแลตุเตปัญญาแลตุญาบาตุญะแลปกโกนบาชีนูชีบาเลยเด้อีก็ได้ก็อีก็อ่าတော့ตุ๊ดอปกว่าทานะวะติวาทนาบาตะชูปกว่าทานะวาทนาบาวุเด้อไอ้นี่นูตอเนี่ยทุบาตระทุบาตระพะยาหลุดตอ เชตมิตีนด้วยแก่ติหมดล่ะทุฏฐาบ่เด้ตระเตียนแลดูเด้ตีละแลရှိတယ်ปัญญาแลရှိတယ်เด้ดาใบแม้กุตุเปกันสวนเจมูရှိတယ်ปกโกแลไม่ရှိတယ်ปกโกไม่ดูบุเด้ทุช้าดาบ่ไอ้นี่ปกโกเนี่ยเอาตีลงตั้วลงอยู่นับบิยอกเหมเด้นับบิยอกได้คากาละมาอะตะชีเด้อสินีละเด้ฉันตาเด้คงอัปละจีมาเด้อัชญันนี่เมียเป่ญาปัญญาตัวบ่เด้เปกันสวนเจได้ปกโกก็ ไปกันสวนเจมุไม่ရှိတဲ့ပုတ်တိလသမားတွေပညာတော့ရှိပါရဲ့ไปกันสวนเจมุမရှိတဲ့ပုတ်ကွာအသက်လည်းတူတယ်တဲ့ချမ်းသာခြင်းလည်းမရှိဘူးတဲ့အရှင်လည်းမရှိဘူးတဲ့အင်းအပလာနေတယ်တဲ့အဲ့ဒါလို့၅ပါးတော့အကျိုးတို့ပဲตาတယ်กว่าတဲ့သူတို့နှစ်ယောက်ဟာလူပြေယောက်လူဖြစ်မယ်ဆိုရင်တော့ဘုရားလူဖြစ်ရင်လည်းပဲတဲ့အာယုဝနာဒုက္ခဗလာပရိပနာအကျိုးတရား၅ပါးတို့ကตาတာပေါ့တဲ့ ဒါရှိခြင်းအရှင်လာတဲ့ချမ်းသာခြင်းနဲ့ခွန်အားပလာကြီးမှတဲ့ညာပညာတို့ပါခြင်းနဲ့အဲ့ဆိုပါပြသူတို့နှူပါတကယ်လို့လူပံခွာမြန်းပြီးတော့ယဟန်တော်တွေဘဝကိုရောက်တဲ့ဆိုကြပါသူခင်ဗျာထုတာပေါ်သမီးရဲ့ဒါလို့ထုတယ်လဲဆိုလို့တာနာလဲဝင်ရောက်လာတဲ့အခါပစ္စည်းလေးပါမှလူတွေသိမရှိဘူးတဲ့ပေကံစွန်ကြီးမှာအားကောင်းတဲ့ပုဂ္ဂိုလ်ဟာပေကံစွန်ကြီးမှာအားမကောင်းတဲ့ပုဂ္ဂိုလ်တွေကြတ
jalu. Yahanda tu adalah yahanda pilihan kau punya. Yahanda pilih kalau yang sudah boleh yahanda pilihan lo adu tu ber. Tu menaga mesra punya dah solusi. Kudo kamu daya tu lah yang hampir di lebih dari miri bukan betul biar tuh nyama balap ya. Ih cerita miri. Kudo masih tang drama minang gaya dade. Yang hendak pilih di bawah dalam minang gaya dade kudo masih lo.
ညနေပိုင်းလာအထက်တန်းကြတဲ့ဘုရားကုသိုလ်ရှိတဲ့ပုဂ္ဂိုလ်တွေမြင်လာမှအလွန်လာအထက်မြင်လာမှလာအထက်တန်းကြမယ်။အဲ့ဘုရားကအာဒနာဓမ္မဒါနဓမ္မသဗ္ဗတ္တဒါရကံဒါနိနာပိယဝါစာယအောင်နမလီနမတိတာဒါနကုသိုလ်ကောင်းမှုရှိတဲ့ပုဂ္ဂိုလ်ကပိယဝါစာရှိတယ်။လက်ဖွဲ့စိတ်ကိုပိယလက်ဖွဲ့ကိုဆောင်းထားတယ်လို့ပဲတဲ့ပေကံစွန့်ကြဲမှုရှိတဲ့ပုဂ္ဂိုလ်မှလည်းများဟာပိယလက်ဖွ
ပြရစတူကြီးကတပည့်တော်တဲ့နိဗ္ဗာန်ချမ်းသာနောက်မှာရမယ်ဆိုတာတပည့်တော်မသိဘူးတဲ့အခုအဲ့ဒီဘေကန်စွန့်ကျဲလဲချင်းတော့တပည့်တော်ချင်းချင်းအကျိုးပေးတာလေးကိုသိချင်ပါတယ်လို့ဆိုတော့ဘုရားကတေတံပြီးရောဟောဒီဒီဟောပြရစတူကြီးတဲ့ဘေကန်စွန့်ကျဲတဲ့ပုဂ္ဂိုလ်လူတွေကလည်းချက်ကင်လေးစားမှုခံရတဲ့တယ်မုန်းတီတဲ့ပုဂ္ဂိုလ်မရှိဘူးတဲ့ရံသူမရှိဘူးတဲ့အဲ့ဒီပုဂ္ဂိုလ်မ
ตาบายะซ้อนอ่ะกุตุยะซ้อนอ่ะเนาะดานะเปกันซ้อนเจี้ยจิ๋นยะซ้อนอ่ะเนาะเอ้ดีละชื่อได้ปกกว่าตัวเตก็มาตะจิ๋นเอาตะละวาเลยฉิกกินนี่ตามขายได้บ่อะตะชื่อได้บ่เยสิโอละเปดตรงเนี่ยอะตะละชื่อมั้ยอ๋อบาวนากุตุก้องมุนี่ทีนั้นเจี้ยเนี่ยกุตุก้องมุนี่อ่ะจิ๋นญาบ่มาอ้าตุมั้ยตัวเมญญาพุ่นญาเลยไม่ป่อตัวหูล่ะป่อครับเจ้าเมียสวาพะยาฉิงอ่ะ แล้วก็มาฮีเด้ชิมากัตตะบะอะล้องนึกก็อาจารย์ยิ้มคันไปแม้สว่าพระยาเปลาะๆปิปลิเนี่ยเมบัตตะก็อาจารย์ยิ้มคันไปนีเนี่ยล่ะชวยเนี่ยเนี่ยสุเวแม้สว่าพระยาฮอดะเตยะตะบะจิปิปลิเนี่ยเมบัตตะตัวนีเนี่ยเนี่ยชวยเนี่ยล่ะนีเนี่ยล่ะชวยเนี่ยเนี่ยก็ตื่นๆเนี่ยได้อาจารย์เอาซ้อมมาตัวรู้เนี่ยปารมีฎักขันธ์ตัวนี้นำมิ้นจีเลบ้าโหลลานยอกไปเสร็จตาตอ อวัตถะတို့ကိုဝတ်ရတယ်တဲ့ဗျဟုတ်တယ်လားအလုံးဝေးกว่าတော့တိုင်းတစ်ဘက်ကပစ္စည်းဥစ္စာအလုံးသိမ့်မွေလာကျွန်တော်တိုင်းတစ်ဘက်ကပစ္စည်းဥစ္စာတွေကိုဝတ်ရုံသုံးဆောင်ရတယ်နောက်ဆုံးမှာဇနီးမောင်နှံနှစ်ယောက်သလုံးတယောက်ခေါင်းတယောက်ရေးပစ္စည်းဥစ္စာတွေနောက်ဆုံးအကုန်လုံးစွန့်ပြီးတော့တာနာလက်ဝင်ရောက်ပြီးတော့ယဟန္တာဖြစ်တဲ့ကံမှာလဲစင်းရဲခြင်းမရှိဘူးတဲ့နားလည်ပြီနော်ဘာ
ตาตีละเนี่ยบาวนาอสงฤกุตุกองมูเตยะนี่ปี้หว่าท้าเนี่ยปกปิตุงนั้นเนี่ยปกมันในแม่รู้ดิเปตุก็มามีหนามไงอ่ะกูเข้าได้ล่ะอเปเลบงูแล้วเป็นมาจ่ายอกอ่ะกูตัวเราก้องรู้เยปะตุก็อเมยดาซั่วติ่นไปท้าเลยอะไรเป็นเนาะกุตุชื่อตุกุตุอยู่เด้เปลี่ยนเปล่าบ่าว กูโดนสีแดงบอกกูเลยอ่ะบ้าไหมยิบุสินาเลยสิกูโดนไม่สีแดงบอกกูอ่ะอยู่ยามากูเจ้าเด่กงตัวมาเจ้าเด่เข้าได้ละกูโดนสิกูมึงไม่มีเนี่ยกูโดนบ้านไม่ได้กันอันนี้กันกูโดนกันอันนี้เนี่ยบอกกูว่ากูมาเจ้าเด่กูมาเจ้าโลจิงกูอ่ะกูเลยตุลบ้ากันมาไปจิงบุบบ่กูอ่ะตุลบ้ากูมาไปจิงบุบตุลบ้าเนี่ยกูมาไปจิงบุบบ่เข้าได้ละตุลบ้าเนี่ยอายุงูโลจิงกูอ่ะยิบุมยายาเด่เนาะ ตัวเราอายุงูโลจิงตัวเราเมตตาโกโลจิงกูว่าเมตตาอย่างปู่ยามีเจดีนาสุรายอมยาฮัดเด็ดการมาดูเมตตาสุราอะไรอะไรมาชีวิญญาณตัวอะไรแบบอัตวาบอย่างชีเดจะรู้สุดนั่นเลยพี่เนาะเมตตาสีนากรุณาสุอาคุตุสุอารุตันตวารุอเมตตาลิมิญญาอินเลยนั่นเองมีเลยบ่นั่นเลยพี่เนาะแต่จำบุรุษพยัญชนะมีดียามาสู อาจารย์นะจำนานจำนานจำนานตั้งแต่ตอนนั้นอันลูกศิษย์เราอยากจะเนี่ยนะกูตัวก้าวมือไปเลยอันลูกศิษย์เราอยากวุฒิวิทย์ต้องนั่งเรียนเนี่ยเลยจำนานตั้งแต่ตอนนั้นจำนานนับยาวเอาหนามาดีมันหนามาดีจ้ะอ๋อปุ๊บไปว่าจำนานตู้มันเราเดินทางเส้นทางไปทางใดจัดจ้าอาจารย์มโนโหดีอีต่างเนี่ยจ้าตามมาตู้มันเราตัวต่างเนี่ยมาเช่นนี้เด็กกูตัวเป็นเชียงใหม่มาลูกเก่งดวงอาจจะเรียนไม่ได้บ้าไปเลยเนี่ยวันตานี้เลย อาโก้ตัวก้ามูเรียบอยู่เรียบร้อยดอมาบังละอาบัวเด็ดเด็ดดามาชาวเวด้าเราเบียดเสียวซาดีกว่างาดูนบีดกาละตาดานาดอมยามังงาเงาเงี้ยงนั่งกันยาบาบลาลูเบียดูดอมเอโซจูดีบีดอมาเบียดนี่เด้เนี่ยวันตานี่เด้นั่นแหละพี่เนาะเอ้ยลูกเด็กกันนั้นมาเลยเป็นเสด็จมาอีจังบีดอ
ဘဝတသက်ဓမ္မအမြဲဆုံးကုသိုလ်ကကောင်းမှုတရားကပြုလုပ်ခွင့်ရပါပေါ်လားလို့ရှင်းတဲ့အနေနဲ့လူပြီးပြန်တော့လဲပဲကုသိုလ်ကောင်းမှုတရားကိုပြန်နေပြီးအာယုံပြုလင်းအာယုံပြုလင်းမှာဝန်သာကြည့်နူးပြီးတော့ခံစားနေရတယ်နော်ဘောပိဝဒါနသူမနောတဲ့ဘောပိဝဒါနသူမနောမလူကင်းနူးမှာဝန်သာနေတယ်တဏ္ဍတ္တပတိတိစိတ်ထဲမှာကြည်နေရတယ်ဓာတ်တော်အတ္တမနောဟောတိအိတညေတ္တသမတံသုံးပါးသော ပုဗ္ဗမုံစပရစေနသုံးနာပြတ်ထန်းပြီးတော့ရှိနေပုဂ္ဂိုလ်တဏ္ဍာနဲ့မှာစိတ်ထဲမှာအလွန်ငြင်းကြနေတယ်တဲ့အဲ့ဒါငြင်းကြရင်ဆုံးအားလို့ဒီပိုက်ဆံပေးွယ်လို့ရတာမဟုတ်ဘူးနော်သရတရားကိုအရင်တည်တော့မှဖြစ်ပါလာတာဖြစ်ပေါ်လာတာပါဘာကိုအရင်တည်လာလဲအဲ့သရတရားပညာတရားဝရိယတရားတွေကိုသရတရားကိုရှင်ခံထားပြီးတက္ကလာဖြစ်ပေါ်လာတဲ့ကုသိုလ်စိတ်တွေအဲ့ဒီကုသိုလ်ကောင်းမှုတရားတို့
ရာတဲ့အာထုတ်ခြင်းနဲ့ကုသိုလ်စေတနာတွေဖိလာတရားတွေကိုမကျွတ်မပေါင်းမပြောင်းမကြအောင်အာထုတ်စောင့်ချောက်ခြင်းနဲ့ကုသိုလ်ကောင်းမှုတရားတွေဟုတ်တယ်လားအဲ့ဒီဝိပဿနာဘာဝနာစွာတည်တည်ဒါနာကုသိုလ်ပိတ်ကံစွာကုသိုလ်ကောင်းမှုတွေနဲ့အဲ့ဒါကုသိုလ်ကောင်းမှုတရားတွေကိုပြုလုပ်တတ်တဲ့ပုဂ္ဂိုလ်မှန်တယ်များတို့သည်ပြည့်စုံပါမှန်နဲ့ဘယ်တော့မှမျက်နှာမငယ်ရဘူးတဲ့ပြည့်စုံပ
ตาโกอศีกันทั้งปีเนี่ยกูตัวกองหูนี่ส่งนี่ตะเลลุไม่หวยปาตนาเตยอะไรพี่เนาะกรรมฐานภาวนากรรมฐานอติฤตเตยอติฤกูอศีกันพี่ดอมมาเตยตะบอดิปอกท้าได้กรรมอ๋อติยุตินันติขณะโกจีกูญาณรู้เพียงแก้ไขจิตอ๋อขณะโกจีอ่ะโหกะผ่องเพียงดีกะผ่องเพียงตองตะบอตีนตะบอทุ่งตะบอจีมะแก้ไขตะบออ๋อยะยันตะบออมิ้วตุผ่องเพียงนี่บ่บ่ล่ะ ขันธ์โกจีอ่ะเนี่ยเหมียนเนี่ยตะโบดิไม่ใช่บาตะกาฉันตาเนี่ยขันธ์โกจีไม่หุบบาตะกาบาตะกูมากูเป็นกั่วดาไม่ใช่แต่ขันธ์โกจีบาล่ะลูกติท่านนี่มีลิอนิจจังขันธ์ทุกขังขันธ์อนัตตขันธ์อนิสสภวทุกขภวอนัตตภวมานิสสนิพพานทุกขนิพพานอนัตตนิพพานกูก็แห่อยู่มั้ยห่อนิพพานสุดาอนิสสเนาะนิพพานสุดานิสสเมยทอดพี่ นิพพานก็ไม่มาปุเตปกุฏิเบรมมาปิสิจิไม่ใช่หรอกนิพพานสุดาทุกข์สังตาจิอสัมมันเตยะนิพพานที่อนัตตะงางานนิพพานตัวนิพพานไม่ใช่ก็มีที่ปกุฏิมาไม่ใช่ผู้ถ้าสุยิงนิสสนิพพานทุกข์นิพพานอนัตตะนิพพานเนี่ยกูรู้ล้างได้ปกุฏิมันไม่ได้ตันนั้นแท้มาสิ้นสิ้นนี้น่ะแหละตบปอกท้าจริงจังอ๋ออีทุกข์กูไม่รู้จริงหรอกบา โอ้ยได้บัวจีโก้เจ้าละจีเอ๋นายแม่บัวเจ้าละจีเอ๋ชิมาโกยมีบารีนี่ก็มองมาดิสวยดีมีดีโอตัวอะไรดีนาตัวนี่อะไรดีไอ้ยาบัวบุ้งเนี่ยมาท่านเองมาเนี่ยตีมาตัวเราตีมาเดียร์เทนเราเดียร์มาท่านยาได้บัวยิ่งมาโก้ตัวกองมือนี่อาบารีอาบิลูเป็นยานะกูว่ามีบิลูเนี่ยยาได้บัวเนี่ยนางเงียได้บัวปีสุมาบัวมาเนี่ยนางเงียแม่สุตั้งแต่ยาเลิกกันมาตัวพี่บ่ หมดละตัวเราคนเดียวดีกว่าอ่านทุกทีนุยามาอุมาละได้ยังได้การมาบีจำมาลุตระเดียชีเดกามาดีกุดูกองมุนีพิลุทายาเดนอจำมาบุเลลุเดตระเดียชีบุเลลุเดเอาเดล่ะตระเดียเราชีบายจำมาจามาจำมาเราโยกาตะกุเวนวาบีสุนเพียบเอามาละเพียบเอามาบีอันนี้ก็ ไปดูนกอะไรไปดูเดียอะไรอาทุนยาเดไปไปเลยตู้เบียร์เลเวนมาจะดูเลยสุดรอเสียวงาเบียวเลยเด็กกินสารน้ำบ้างกินสารพี่นี่เลยใช่ไหมก้องพี่เด็กใช่ไหมก้องพี่รอมันได้เป็นอยู่เดียตัวไหมปุ๋ยเสียไหมต้องมีดีลูกเป็นบ่ฮาลูกแล้วก็มาดีนี่จำมาเดียมันได้เป็นมาจำมาปุ๋ย กูเชื่อเพียงนี้เป็นยังตัวเลยป้าวันนี้เชื่อมาเพียงที่ลูกเดียไม่รู้เนี่ยนอบูลูกไม่รู้เดียวละอ๋อเชื่อเพียงเบียร์อะไรที่เราไม่ได้เพียงแต่จริงจริงนี่ลูกท่าจีเนี่ยจารีตรียาเลยเด้อ๋อโลกาจีอะกูเพี้ยชินตัวมาเพี้ยบุษราตาเบลูกน่าเลยบาบีจานาลีดีดีอะไรตัวบ่เปล่าลาบาเลยเพียงที่มันเนี่ยเป็นงานเนี่ยมันเนี่ยเนี่ยเป็นพงเสบีดอกพงสกาลีเนี่ยเบลูกที่เราบอกว่ามา
ดีดีดีฮะสิ่งพิการุลูสมารีเนี่ยที่ยาลูที่พี่เอาได้ทำห้อยเนี่ยที่พี่ทำมาปีละงูนี่ยังไม่ชิดอะไรลุงสุนีเมื่อเมื่อนั้นสุนีน้องเมย์เอ๊ะมีบางกบยังชิดอยู่สามบ่สองชั่วปีบ่หูยาลูก็สิ่งพิการมาบ้าที่มาเรียนมาที่จะดีบ่บูรุเปล่าเลยอะไรนี่ที่ยามาสุดการะมาชิดฮะจันเลยเจอมาเรียนรายเรียนเลยชิดเลยบ่วันยังอ่ะสิ่งไม่พิการุลูดีกูที่ยาลูอาทบุกเข็ดเนาะ บางวันนี้อากงอาศัยบินนี่เลยกูก็อาศัยมาบินคนนี้มาก็พี่เลยเว้ยมาลุงไหนบุบางวันนี้แล้วอาศัยบินเลยกูเลยจำมันนี่เลยแต่ละเดือนเดียร์ดูเดียร์ดูเดียร์เมื่อกี้ยังว่าไม่อาทุลุเลยสิ่งที่มาพิเศษสุดนี่เว้ยมาอมีไหนบุไม่รู้ไหนบุอะไรบินอ๋อแต่ละเดือนเลยชิบามะกูเลยจำมาบามะบางวันนี้ก็เลยอาศัยอาศัยบินนี่บามะที่เราได้ลุงนี่นะบ้าโอเคละ พอดีลูกวันนี้ดิวยามยาใครรู้ยารู้ขนาดมาบาลูยามีใครได้ยามีตุ้มยาลูละกูลูละกูไปดูเนาะบอกว่ามากูไปสุราดีอดีตไปตัวเราคนนี้อดีตสุราดีกูดูอดีตสุราดีฐานะอาซาดีละเนี่ยบางวันอาจจะสงสารละกูดูกังหูเดียร์ดิวงั้นลงทะเลมาปีผิวทางต่อปกวดอยู่เนี่ยอัลลังกังตัวอภิญญาเลชามีมาโบอัลลังกังตัวลู นี่บาลูบุลาระบาเนลาเร่กูโดเนลาเร่บาเนบียามีกาบอบยาดารุงาบาเนลาเร่กูโดสิลูลุพิตากูบุระบาดามีกองพักเงินตาดูพิยาเรลีมีบาลีอามีโยพิโยปอยเรนัดโดมากอชิงกันเรามีบาลีจัดที่กังกันเลยขมยาดูกะเรนัดโดมากอากุลมันเรียมยูโดปุกุปุกุเนียมาดูปุกุตาดานามยูโดจี มันเนี่ยมูลินาโลชีนี่ช่วยวางตัวเองเลยลุ่มบุบีแต่ไม่รู้มาจะเนี่ยงานรู้มาพยินโดจิตามองตีไปจริงจริงตีกองหนาเลยพยินโดมาจีนี่เนี่ยนุ่งอ่ะเป็นเด็กอ่ะยาวีดีอ่ะบาเบลเลยสุดาตัวประมาณสักมาตรวจความเปลี่ยนเลยเชื่อพี่อารุเนี่ยงานมาเด็กประมาณปีมาตุลุเนี่ยงานมาชั้นต่างเนี่ยตัดที่ยี่ดีอ่ะที่ประมาณปีมาคุยเด็กของเราดังบุบีสิบูเด็กตัวเปล่าเลยมาพี่ลุงยาลุงยาล คุยเรียนมูลินาโลจียังตั้งเอาเมียเลยเด็กยังตั้งเอาเรื่องพังหน้าบีรอบผู้ลุยอะไรเด็กอากูแต่พี่เอาสิมายังตั้งเอาตัวมันมีผู้บูเด็กคุยแล้วเราดำมือมือชิวเฮียเด็กจีนเบาอะไรเด้อเนาะไอ้ดอกที่นี่พ่อยิ่งอยู่เอ๋ปวดกระดามารีบัวกูดูกำมือดีจีดูดีมันมีอะไรบุล่ะเฮียเนี่ยนิสัยเด็กเฮียเนี่ยตั้งเอาเรื่องยันนั้นตัวมันนิสัยคนยานี้เด็ก เนี่ยตัวมาสังหารสิมีดุยอาสุมาเดียรู้ว่าปีวันนั้นต้องคุยยานี้เลยใจทางนี้ก็ยุ่ยเฉยอยู่ได้พูดตลอดเลยนั่นเลยเนาะใจทางนี้ก็ยุ่ยเฉยอยู่ก็ใจแต่อายุก็สั่งใจจะวัยยี่อะไรอากงรู้ชาติบีบีจะวัยดีมาเห็นเลยอะไรอเมียอีชาติบีบีใจตาก็ยุ่ยเฉยซะรอแม่เด็ดเด็ดซะตาก็สามีเนาะสามีบีรอตัวข่ายวันนี้มาเขาเรียนเนาะแม่เด็ดเด็ดซะตาสุดาตามุรียาเดชานะดูเด้ ตามุรียาเดชามาเด็ดเราซาซาสามีดูการเดชายกายามาบ่ยกายเจ้าสิ่งเดียวไม่การเดชาดีก็สี่ไม่การเดชาดีก็ซาดูสามีแบบนี้ตัวก็ยกายเจ้าไปเราหนียอดเดชาโยกายเดียร์มาบ่ชิ้นก็ชิ้นละเอร่าไม่มีเย่บ่ว่ามาตัวเราคงรู้ที่สูงมาอายุนู่นเป็นแม่สาวพี่ชิ้นสูงมาเดียร์เราไม่ดูกูไรน่าจะมาได้จะน่าอยู่มาได้บิดกันละ มิมิโดอโลชีเอตองเนอตอเดียรอดีบาลีเลยแม่เป่าแม่ผู้นี้บ้านบาลีอะไรเลยไอ้ที่แม่ผู้นี้บาลีอะไรดูเรียนแม่กว่ามีแม่เบิกขนาดเจียนเจียนบิดอโลกาเดชาโกจิมามีอะไรตัวมีนั่งยาบาดีโลกาเดชาโกเป็นชามีลมอเบลีบุญยศินเนอตมุริยาเดชาโกจิเมเบสวงไม่กาเดชาความมีอะไรกงเลยนิโรดาเดชาดีดอกไม่ยาบุญยานิบานดีดอกกันเด็กเบิกโกงจวามาดุยลันเดนนั่งยาบาดีกงเดดี แต่กูตัวเดียวนี่จริงเว้ยไปบีดอสุดท้ายมีอาเปรียญยามเองยันนี่กูธรรมดานะกูตัวชิมพิยาเดปอยนุอาลุอาลุชิมิดาตุเยดิมิดาลุเดนเนอาลุชิมิดาตุเยอาราลุชิมิดาตุเยมิมิโดชื่นใจมาทุนรูปีลุเดนเนกูตัวเสนาบังดูตรงเสร็จมันจริงเนี่ยเราแต่ตัวมันเดียวนั้นเราดูกูกูตัวกำมือกูมีอาญาบาซีลุอาญงพิบีดอแกอิดอบิวเยีย ยาบงยาจองอเมดาอุมาที่ในบังกู
ตัวปัญญาจาวาสิแกเสญญากรรมฐานเลยบาลีเสญญา 6 บิเตยมั่นเลยมาเด้แม่มีโตพญาโกหลุดั้นบ่ด้วยอยู่ส่งท่านเนี่ยปกโกเมียพญาลีเมียธรรมนาพญาโตโกกว่าโกอายุบิไก่ท้าพี่รออารมณ์ไล่สู่โกบาเป้แกพี่ได้ปกโกเนี่ยไล่เสญญา 6 บิอเปญถั่วพี่เสญญา 6 เนี่ยแม่มีโตเสญญากรรมฐานเลย 6 บิยัดมาชินเนี่ยมาปอกแกพญากรรมปกโกเมียก็รออายุบิไล่สู่จ้ะอีธัมเมปุญญังเทพังนัตตะทิเสโย โลกามิสุโลกามิสุสิริโรอด้วยไนสิริโรอด้วยไนเตวะเตวะสัมเปโรมูจามิสัมเปโรมูจามิพยาชินญาอาพยาชินญาหลุดันบาอิหลุดันบาอิอีกุโตติอีกุโตติมีเสตตังมีเสตตังเนยามันโตเนยามันโตมัญญัญปุญญังมัญญัญปุญญังญาณไนปังโกญาณไนปังโกเปญญันโตติญญัญภิญ เนี่ยมาปุ๋ยไว้ปัญญายาบาลุอิปัญญายาบาลุอิ